తెలంగాణలో తక్కువ ఫీజులతో హై క్వాలిటీ రిజల్ట్స్ ఇస్తున్న ఏకైక సంస్థ తిరుమల్ ఐఏఎస్ ఇన్స్టిట్యూట్. సౌదీ అరేబియాలో అతి భారీ వర్షం కురుస్తుంది. కుండపోత కారణంగా ముస్లిం పవిత్ర మక్కా నగరం చెరువును తలపిస్తోంది. ఒక్కసారిగా వచ్చిన వరదలతో మక్కా ప్రాంతం జలమయమైంది. వర్షం కారణంగా దర్శనానికి వచ్చిన లక్షలాది మంది తీవ్ర ఇబ్బందులకు గురయ్యారు. దీనికి సంబంధించిన వీడియోలు ప్రస్తుతం సోషల్ మీడియాలో వైరల్ గా మారాయి. సౌదీ అరేబియాలో క్లౌడ్ బరస్ట్ కారణంగా భారీ వర్షం కురిసింది. బలమైన ఈదురుగాలులతో కూడిన వర్షం పట్టడంతో భారీ నష్టం జరిగింది. వరదల కారణంగా పలు ప్రాంతాల్లో కార్లు కొట్టుకుపోయాయి. మక్కా, మదీనా, జెడ్డాలో ఎడతెరిపి లేని వర్షంతో భారీ వరదలొచ్చాయి. ఉరుములు మెరుపులతో సుడిగాలులు విరుచుకుపడ్డాయి. దీంతో జనజీవనం తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. ఇదే సమయంలో మక్కాలో ఉమ్రా యాత్రకు వచ్చిన భక్తులు ఇబ్బంది పడుతున్నారు. ముస్లింలు పవిత్రంగా భావించే సౌదీ అరేబియాలోని మక్కా నగరం నీట మునిగింది. ఈదురుగాలులు, వడగళ్ల వానతో పాటు భారీ వర్షాలు కురుస్తూ ఉండడంతో జనజీవనం స్తంభించింది. మక్కా, మదీనాలోని కొన్ని ప్రాంతాలు, జెడ్డా నగరం అతలాకుతలమవుతోంది. భారీ వరదలతో మక్కా ప్రాంతం అంతా చెరువును తలపిస్తోంది. పలు కార్లు నీటిలో కొట్టుకుపోయాయి. దీనికి సంబంధించిన వీడియోలు సోషల్ మీడియాలో వైరల్ గా మారాయి. ఇప్పుడు అనేక బస్సులు రోడ్డు మీదే నిలిచిపోయాయి. ముంపు ప్రాంతాల్లో చిక్కుకున్న ప్రజలను రక్షించేందుకు ప్రభుత్వం సహాయక చర్యలు చేపట్టినట్టు సౌదీ ప్రెస్ ఏజెన్సీ తెలిపింది. మరోపక్క వర్షాలు కొనసాగే సూచనలుండడంతో సౌదీ అరేబియా వాతావరణ శాఖ రెడ్ అలర్ట్ ను కూడా జారీ చేసింది. ప్రజలు అప్రమత్తంగా ఉండాలని అంటోంది. తుఫాన్ మరికొన్ని రోజులు ఇలాగే కొనసాగే అవకాశం ఉందని కూడా అంటోంది. ప్రస్తుత వర్షాల వల్ల అల్ ఉలా, అల్ మదీనా, ముస్లింల పవిత్ర స్థలం అల్ మదీనాలోని మస్జిదే నబవి, రియాద్ ప్రాంతాలు తీవ్రంగా ప్రభావితమైనట్టు తెలుస్తోంది. అనేక మసీదులు నీటితో నిండిపోయిన వీడియోలే ఇప్పుడు వైరల్ గా మారాయి. కాగా 2009లో జెడ్డాలో విపత్తు సంభవించి 100 మందికి పైగా మరణించారు. అలాగే గతేడాది 2024లోనూ పలు రాష్ట్రాల్లో రికార్డు స్థాయిలో వర్షపాతం నమోదైంది. అయితే ప్రస్తుత వరదల వల్ల ఎలాంటి నష్టం జరిగిందనే వివరాలు ఇంకా రావాల్సి ఉంది.